আসসালামু আলাইকুম guys, welcome to my another vlog. So guys, আপনারার লগে আছি আমি হাবিবুর রহমান হুসাইন, আমার বাড়ি সিলেটের মৌলভীবাজার জেলার কুলাউড়া উপজেলা। সো গাইস, আজকে আপনারার মাঝে তুলিয়া ধরমু মৌলভীবাজার জেলার কুলাউড়া উপজেলার পৃথিমপাশা ইউনিয়নের মুলইছড়া ইকো পার্ক। Guys, Mulaichhara eco park 2001 সালো উদ্বোধন অইছে, কিন্তু বিভিন্ন সমস্যার কারণে ইটার উদ্বোধন অইছে ঠিক আছে, কিন্তু কাজের উদ্বোধন অইছে, কিন্তু কাজ আসলে শুরু অইছে না। আর অবহেলিত একটা পার্ক আর কি, কিন্তু ইটাত আইলে আপনারা কিছু দেখতা পারবা, না দেখতা পারবা। আসলে প্রাকৃতিক যে সৌন্দর্য অসাধারণ। ইটাত আইলে আপনারা দেখতা পারবা, লেক দেখতা পারবা, চা বাগান দেখতা পারবা, তারপর ঝর্ণা দেখতা পারবা, আরো এরকম বিভিন্ন প্রাণী দেখতা পারবা, অসাধারণ অনেক জিনিস দেখতা পারবা গাইজ। অসাধারণ জায়গা আর অসাধারণ অনুভূতি মিলে। আসলে সকালে যদি আইন, তাইলে ইনোর বিকালে যদি যাইন, ইনোর মনর যা ক্লান্তি আছে, সব ক্লান্তি দূর করিয়া আপনে ফ্রেশ মনে বাড়িত পৌঁছিতা পারবা। সো গাইজ, আপনারা দেখউক্কা আর ব্লগটা এনজয় করউক্কা। সো গাইজ, মনর ক্লান্তি, ভিতরর ক্লান্তি দূর করার লাগিয়া পানি আনছি, আর পানি আনার লগে আমরা ট্যাং আনছি, saline, tasty saline আনছি। তো টেস্টি স্যালাইন এখন ইয়ে করমু, দেখি আত দি সম্ভব না, মুখ দি ছিড়া লাগবো। মনর ক্লান্তি দূর করার লাগিয়া আসলে পানি দরকার। আর টেস্টি স্যালাইন অইলা মানে এটা খুব ভালো একটা জিনিস আর কি। ভিতর ইয়ে অই যায়, ঠান্ডা অই যায়। তো আপনারা আইলে পানি আনবা ইনো। পানি আনলে কারণ অইলো রোদির মাঝে বা মেঘর মাঝে হোক, পানি আনলে আর কি ভিতর খুব ইয়ে অই যায়, গরম অই যায়। তো ঠান্ডা করার লাগি পানি খাইতে আর পানির লগে টেস্টি স্যালাইন খুব উপযোগী আর কি। শরীর স্বাস্থ্যর জন্য ভালা, শরীরর লাগিও ভালা। সো গাইজ, দেখতে দেখতে ব্লগর শেষ পর্যায়ে আমরা আইছি। তো আজকের ব্লগ সম্পর্কে আর মুলইছড়া ইকো পার্ক সম্পর্কে জানমু আমার বড় ভাই জাবের ভাই, জাবের ভাই আছে নে? তো ভাই, আজকে কউক্কা আপনার অনুভূতি আর এই মুলইছড়া ইকো পার্ক সম্পর্কে। হুসাইন্স ব্লগ প্রতি সপ্তাহে সপ্তাহে নতুন নতুন ব্লগ আপলোড দেইন ইউটিউবো। আমরার একজন প্রিয় পরিচিত ছোট ভাই, অনলাইন পোর্টালো অনেক অ্যাক্টিভ। আমার নিজেরও উদ্দেশ্য আছিল এক সময় যে কুলাউড়ার যে ছোট ছোট সুন্দর, অনেক সৌন্দর্যমণ্ডিত যে স্থানগুলা, ওগুলা মানুষর কাছে তুলিয়া ধরার, মানুষর কাছে প্রমোট করার বা বাইরের ডিস্ট্রিক্ট বা বাইরের বিভাগগুলাতে এটা প্রমোট করার লাগি, তুলিয়া ধরার লাগি। আর আমি ব্লগ শুরু করলেও এগুলা কন্টিনিউ রাখতে পারছি না, কিন্তু হুসাইনে এগুলা করে দেখি আমার অনেক ভালো লাগে। আর আমি তারে সবসময় অনুপ্রেরণা দেই, গাইড দেই কেমনে কিতা করতো। আর আজকের ভিডিওটা আশা করি আপনারার অনেক ভালা লাগবো। জায়গাটা অনেক সুন্দর আর কুলাউড়ার অবহেলিত একটা জায়গা। আপনারা ভিডিওটা দেখবা, শেয়ার করবা, শেয়ার করিয়া ভিডিওটা প্রশাসনের দৃষ্টিত তুলিয়া ধরার চেষ্টা করবা, যাতে করিয়া মুলইছড়ার যে ইকো পার্কটা নামে আছে, এটা যাতে বাস্তবায়িত হয়। আর হুসাইন্স ব্লগরে সাপোর্ট দিবা, ভিডিওগুলা শেয়ার করবা আপনারা বন্ধুদের মাঝে। আর আমার ছোট্ট একটা ইউটিউব চ্যানেল আছে, আমি continuously video upload দেই না, তবে মাঝে মধ্যে কিছু এরকম ট্রাভেল ব্লগ আর travel documentary video বানাই। সো আমরারেও ইয়া করবা, সাপোর্ট করবা। Thank you everyone, thank you সবাই, bye bye. So guys, অসাধারণ জায়গা আর অসাধারণ অনুভূতি লইয়া আজকে বাড়িত ফিরমু। আর গাইজ, কইতাম কিতা, একটা মানে একটা আদর্শ স্থান আর কি, আদর্শ স্থান, দেখার মতো স্থান। আর ই জায়গাত আইলে শুধু খালি, শুধু নায়, খালি বাগান নায়, ই জায়গাত অনেক কিছু দেখতা পারবা, আপনারা আইলে বুঝবা। আর আইতা কিলা, এখন আমি কই আপনারারে। কুলাউড়া তনে রবির বাজার, ভাড়া 25 টেকা বা 20 টেকা নিব, 25 টেকা ভাড়া। আর রবির বাজার তনে, রবির বাজার যে ক্লিনিক আছে, ক্লিনিকর সামনে সিএনজি স্ট্যান্ড আছে, সিএনজি স্ট্যান্ড তনে আপনারা ডাইরেক্ট মুলইছড়াত আইবা। আর মুলইছড়া সিএনজি স্ট্যান্ড 20 টেকা করি ভাড়া, সিএনজি 20 টেকা করি ভাড়া। আর হিনতনে আপনারা সুজা আইবা, সুজা আইয়া আপনারা মানুষ জিগাইতে জিগাইতে, মানুষরে জিগাইতে জিগাইতে মেইন জায়গাত যাইতা পারবা। সুজা আইবা, আইয়া আপনার বামেদি একটা রাস্তা গেছে, বামেদি রাস্তা মুখে ঢুকিয়া আপনারা সুজা আইতে আইতে প্রকৃতির দৃশ্য উপভোগ করতে করতে মুলইছড়া ইকো পার্কও আপনারা আইবা। অসাধারণ জায়গা। আর দেখা অইব অন্য কোনো ব্লগও, অন্য কোনো সুন্দর জায়গা লইয়া, নতুন নতুন জায়গা আপনারারে উপহার দেওয়ার চেষ্টা করমু। Bye bye. ততক্ষণ পর্যন্ত আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা, আর করোনার মাঝে সেফ থাকউক্কা।